엔진이 오래 버티는 이유. 사실 이 윤활 장치 덕분입니다. 오일팬. 오일팬은 엔진 오일을 저장하는 통입니다. 여기 오일이 없으면 엔진은 바로 망가집니다. 오일 스트레이너. 오일 스트레이너는 큰 이물질을 걸러주는 1차 필터 역할을 합니다. 오일 펌프. 오일 펌프는 엔진 전체의 오일을 강제로 순환시킵니다. 펌프가 멈추면 윤활도 끝입니다. 오일 필터. 오일 필터는 미세한 불순물을 제거해 오일을 깨끗하게 유지합니다. 윤활이 멈추면 마찰열이 폭증하고 엔진 수명은 급감합니다. 엔진을 지키는 건 비싼 수리가 아니라 기본적인 오일 관리입니다. 구독과 좋아요는 여러분의 엔진 수명 연장에 도움이 됩니다.